చెట్లో రైపైన మ్యాంగోస్ తినాలంటే అదృష్టం ఉండాలంటారు కదా. ఈ రోజైతే మనకు ఆ అదృష్టం వరించింది అన్నమాట. ఎందుకంటే అసలు చూడండి ఎంత బాగా మాగున్నాయో చెట్లోనే. అసలు చెట్లో మాగిన కాయలు చాలా రేర్ గా కనిపిస్తుంటాయి. ఇలా మాగిన వాటిని అయితే అస్సలు వదలకూడదు అనమాట మనం. సో మేమైతే మనకు చెట్టు ఎక్కే శక్తి లేదు కాబట్టి కట్టుతో అయితే కొట్టేసాం అనమాట. అసలు చూడండి ఎంత మాగుందో కాయ అయితే. ఇప్పుడే కోసుకొని అయితే తింటున్నాము. ఆ జీడి కూడా పోలేదు కాయకి. మీరు ఎప్పుడైనా ఇలా చెట్లోనే మాగిన మామిడికాయని తిన్నారా? తినుంటే కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.